మీ అందరికీ వందనాకు. ಬೆಳಮಿನಿರಿ ಸಾಯ್ಮಿನಿರಿ కదా. మరి నేను నన్నపేస్త కబురితే పిల్లకు దేవుడిదని ఆ బహుమానం ఇత్త మాటను గురించి క్యాన్స్ కట్టు దేవుడికి వచ్చినా కదా. మనందరికి గిన బహుమానం ఇతుకు బెచ్చో కుశలి బెచ్చో సంతోషంగా మంతే మనకి బేన్రన్న బహుమానం ఈదగానే దానిని మన లోపలికి పేసేసి దానిని జాగ్రత్తగా తాస్తాడు. దేవుడికి వచ్చినావు కదా. మరి మీకు నాకు మనందరికి గిన మనుషులకి ఇదని బహుమానం అయ్యి గాని దేవుడే మనకి బహుమాన ఇత్తను ఇంజరికి వచ్చినావు. మరి ఆ బహుమానం బాధదు. మరి దానిని బేల తాసుకుండవలో మనడు ఊడుకుంటాడు. 127 కీర్తన ఇందని ఆ బైబుల్ పుస్తకతే 3వ వచనం మన్నాడు ఊడుకు దేవుడికి వచ్చినావు కదా. కుమారులు యెహోవా అనుగ్రహించు స్వాస్థ్యము, గర్భఫలము ఆయన ఇచ్చు బహుమానమే. ఇంజ మీకు అర్థమత్తే కదా. మనకి దేవుడిత్త మరి బహుమానం బాతదల్లే గర్భఫలం. దేవుడిత్త బహుమానము గర్భఫలం. ఈ గర్భఫలం మన పిల్లకు దేవుడిత్త బహుమానం. ఈ పిల్లని పెంచటానికి బేలా పెంచినాడు. దేవుడిత్త బహుమాన తిని బేలా తాస్తాడు. ఇంజరే మనడు ఊడుకుట్టుకు దేవుడికి వచ్చినావు కదా. మరి దేవుడు ఇత్త బహుమాన తిని బెచ్చో జాగ్రత్తగా తాసుకుండవలే. మనుషులకిత్త బహుమాన తినే మనడు పేసుసి బెచ్చో జాగ్రత్తగా తాస్తాడు కదా. మరి దేవుడిత్త బహుమాన తిని బహుమానకు మీలోను మినరు అలాగే మాలోను మినరు కదా. మరి ఊరిని బెచ్చో జాగ్రత్తగా పెంచవలింజరు దేవుడికి వచ్చినావు. మరి బేల పెంచవలే మన పిల్లని దేవుడిత్త బహుమానకు మీలోను మినరు కదా. ఊరిని బేల పెంచనిడి ఇక ఊడుకు దేవుడు మరి బేల పెంచవలింజరికి వచ్చినాడో ఊడుకాడు. ఎపేసీలకు రాసిన పత్రిక ఆ పుస్తకతే ఎపేసీలిందని సంగతికి దేవుడు రాసిన పుస్తకతే 6వ అధ్యాయం మున్నటి వచన తిని నన్ను చదివితాను. పిల్లలారా, ప్రభువునందు మీ తల్లిదండ్రులకు విధేయులై యుండుడి, ఇది ధర్మమే. నీకు మేలు కలుగునట్లు నీ తండ్రిని తల్లిని సన్మానించుము, అప్పుడు నీవు భూమి మీద దీర్ఘాయుష్మంతుడు వగుదువు. అలాగే మనడు 4వ వచనం తిని చదువుకు, తండ్రులారా మీ పిల్లలకు కోపము రేపక ప్రభు యొక్క శిక్షలోను బోధలోను వారిని పెంచుడు. దేవుడిగా పిల్లంకి కెచ్చినోడు అలాగే తల్లురు తప్పెరకత్త మనకందరికి కెచ్చినాం. పిల్లను దేవుడిత్త బహుమానకు పిల్లకు గనక ఊరిని బెల తాసువలో ఊరిని బెల నడిపిసువలో ఊరిని మరి ఊరు నడత నర్రి బెలా మిందు మనడు జాగ్రత్తగా గమనిస్తోరే పిల్లని పెంచవలే ఇంజరే దేవుడికి వచ్చినాం. అలాగే మరి పిల్లంతోటి దేవుడికి ఎత్తను మనతోటి కెచ్చినోడు అలాగే దేవుడు పిల్లంతోటికి కెచ్చినాం. దేవుడి లోకతే మనడు ఉంచి త్యాదుకు మరి ఈనాంటి రోజుకిని మరి లోను మందని అయ్యలు ఎవ్వ ఇదివరకు ఒర్రో కష్టపడకు సరిపడుతున్న దయ్యం ఇంజటి ఖర్చు కినిపేసి లోను ఇరువురిగిన కష్టపరచవలసి వాసుంది. మరి ఉద్యోగాతంకు ఇరువురుగిన ఉద్యోగాతంగునోరు, పంతికత్తుకు ఇరువురిగిన పంతి కంచునోరు. ఇలా బెచ్చు కష్టపరిచి పిల్లంకి బెచ్చుట అచ్చుటి పెరిగి వాటవలే ఇంజరే ఒరికి బెచ్చుట అచ్చుటి తాసువలే ఇంజరే జాగ్రత్త తుంగి రూపాయో పాపాయో ఒరికి చక్క మరి జాగ్రత్త తుంగవలే. తుంగుకుపోతే మరి పిల్లంకి బేనో ఈతో మా పిల్లంకి ఇంజరే బెచ్చో కష్టపరిచి పిల్లని పెంచడానికి ఊరి బాగా మంచిగా మందటానికి ఊరి సాయి మందవలు ఇంజరే బెచ్చో కష్టపరిచినాడు కదా, కష్టపరచనీరు కదా. అతుకు మరి దేవుడికి వచ్చినావు కదా. మీ పిల్లంకి ఆ బెచ్చటో అచ్చుటి ఆస్తికిని ఈసి దాయటం కోసం అంజరే మీరు ములిపిందుకుంటా పైలిందుకుంటా కష్టపరిచి పందుంగొరే ఊరికి పెరిగి వాటినీరు కదా. మరి అలాంటికే ఊరు బేల పెరసనోరు ఇత్తది మీరు మున్నే జాగ్రత్తగా ఊడుకుండవలు ఇంజరికి వచ్చినాం. ఊరు పెరసని విధానమే ముఖ్యము ఇంజరు దేవుడికి వచ్చినాం. నన్న ఒరలోను మా చుట్టకిర్లో నత్తను దాని వేళకి అలోను బేని గదికి అక్కనిగిన అలోత్తి మందని అయ్యలు అన్ని గదికింకి పేసోసి నా మా అయ్యగారు నన్న
ఒర్లోన్ దాని వాళ్ళకి అన్ని గదికింకి తీసేసి తోపిస్తున్నారు. ఈ ఈ బహుమాన అంతగిన మా పేకలు తత్తవే, ఈ బహుమాన అన్నిగిన మా పేకలే. మరి ఈట గెలుస్తోండు, వాటి గెలుస్తోండు, చదువుకిని గెలుస్తోండు, అన్నిటి చదివినిత్తవు, మరి ఆట కరసన వాళ్ళకి ఇత్తవు ఇంజరే వాటినన్నిటిని లోను నిండగిన బహుమానకేమైనా అచ్చో చక్క కెత్త ఆ పేకలు. మరి పెద్దత్తస్కే చదువు అంతగిన బెచ్చో మంచిగా చదువుతో గాని పెద్దత్తస్కే మరి ఈ లోకతే కొన్ని తుంగో పణిగిని అరిసంజి మరి ఒన్ భవిష్యత్ అంతగిన పేకలు అచ్చు చదువు చదివి కూడా ఆ చదువంత ఉపయోగం ఇల్లకోకుండా మరి తుంగో పణిగిని తుంగి మరి ఈ లోకత మందని మరి ఆ బలహీనతకి అరిసంజి ఆ తప్పిని సంతోషపరసో పేకని శనం ఆసత్తో దీనినంతటి మొత్త తిని మనడు ఆలోచిస్తూ అన్ని గిన మంచిగానే ఇత్తో అయ్యలు మంచిగా చదవలింజరు, డబ్బు సంపాదిస్తోండు, వాళ్ళకి ఎవరికి అన్ని గుడా తీస్తోండు. మరి పిల్లతో పాటు అందరు పిల్లలతో పాటు సంతోషంగా మందవల్ల నా పిల్ల ఇంచరు అన్ని సమకూరుస్తో గాని పెంచని విషయతే బెగ్గో పేకని సరిగ్గా గమనిసిల్లో తల్లురు తప్పిరికి ఇరుగురు కూడా. అందుకని ఆ పేకలు తప్పి అత్తో దేవుడికి వచ్చినావు కదా. మరి తప్పి అత్త నిమ్మ అలాగే తల్లురు తప్పిరుగా మనడందరిగిన మన పిల్లని గద్దీసోరే పెంచవలే, తప్పు తుంగనసికే సరి తుంగోరే పెంచవలే ఇంజరికి వచ్చినావు. అలా పెంచకపోతల్లే పిల్ల తప్పు తుంగతస్కే మరి దేవుడికి వచ్చినావు కదా దుడ్డు పేసి తన్ని సరిదుంగ ఇంజరికి వచ్చినావు. అదానికి అర్థం బాధ్యతకు పిల్ల తప్పు తుంగతస్ కద్దు తప్పు ఇంజరే మనడికి ఎత్తవలే, కెచ్చి ఓరిని సరిదుంగవలే. అలా సరిదుంగకపోతే పెద్దత్తస్కే మనంకే ఓరు విరోధులు కాస్తే ఇతరింజరు దేవుడికి ఇచ్చినాం. ఇంజ మందని మన చుట్టూ మందని లోకం బేలా మిందే మరి పిల్లని కైకిని ఫోన్కు వాసి వాళ్ళకి ఊరు బేలా నడుచునోరు ఊరు మన నడతని విధానం బేలా మిందో ఇత్తది. మరి తల్లు తప్పరుగా అయ్యవులోరుగా మనడు గమనిస్తాడా గమనించడానికి ఇల్లడా. మన పేకలు మన పేకిడి మంచిగానే పెరసునోరా ఇల్లే ఇత్తది. మనడు ఉంజి తేదకు బెచ్చ కష్టపరిచి ఉద్యోగకింకి పొణగింకి అంచురే పిల్లని శంక సంపాదిస్తున్నాడు. ఇచ్చ కష్టం బారి పర్సనరి ఇందంగానే పిల్లని శంక కష్టపరుస్తున్నాము, పిల్లని శంక సంపాదిస్తున్నాం ఇంజరికి. ఆ పిల్లకే సరిగ్గా పెరుసుకుపోతే నాడి మనకి బెచ్చు దొక్క తిని మిగిలిస్తోరింజర్ దేవుడు వాక్యం కెచ్చనే. అందుకనే దేవుడిగా కెచ్చను కదా. మరి ఆ పిల్లని బేలా పెంచవల్లే ఇతుకు ఊరిని దేవుడి శిక్షతే దేవుడి ఇదని జ్ఞానతే పెంచవలించను. దేవుడి మాట కింతోటే దేవుడికి ఎత్తని మాట మన పిల్లంకి కెచ్చోరే ఊరిని పెంచుకు ஒரு పెద్దటూరు అత్తస్కే తప్పి అన్నోరు ఇంజరు కెచ్చును. అలాగే తల్లూరు తప్పరు కత్త మనడు కూడా ఊరికి కోపం వాదకుండా ఊరిని గద్దిసవలే, ప్రేమ తోపిసవలే, ఊరికి కోపం వాదకుండా పిల్లని జాగ్రత్తగా ఊరిని గమనిస్తోరు పెంచవలే ఇంజరు కెచ్చును. అలాగే పిల్లంకి గిన పెళ్లి ఆసి మీ ఉద్యోగకిని మందని మన అందరు పిల్లకే కదా మున్నే. మరి మనందరికి గిన దేవుడికి ఎత్తన మాట బాధ్యతకు మరి మీరు మీ అయ్యని ఎవ్వని చాలా బాగా ఊడుకుండవలే పెద్దటో రాసత్తస్కే ముక్కలో రత్తస్కే ఇంజనం. అలా గనక ఊడుకున్న పోతే మనడల్లి ఈ భూమితో పొర్ర బెచ్చుకో రోజుకు బతకడింజరు గెచ్చడం ఎక్కువ రోజుకు బతకవలింజరు మనందరికి ఆశ కదా. మరి అలా ఆశతోటే మనందరికిన బతకన్నాడు కదా. మనందరూ ఎక్కువ సంవత్సరకు ఈ లోకతే బతకవలు ఇతుకు దేవుడికి ఎత్తని గొప్ప మాట బాధ్యత తెలియందే, గొప్ప కబురు బాధ్యత తెలియందే మన మరి పెద్దటో రాసత్త మన అయ్యవులోరిని చాలా గౌరవిస్తోరే ఊరిని ఊరి బాగోగుకిని మన జాగ్రత్తగా ఊడుకుండవలింజరికెచ్చినాం. మరి ఈ మాట నేడు ఈ క్యాంజనీరి కదా పిల్లని మన చుట్టూ మందని లోకము అందరితో పాటు మిర్రవలింజరే, మన పిల్ల కూడా మిర్రవలింజరే అనుకుండటము మంచిదే. గాని మిర్రని అర్రి బేలామిందే మన పిల్ల మిర్రని అర్రి బేలామిందించరే మంచిగా గమనిసి పిల్లని జాగ్రత్తగా పెంచుకు ఆ బహుమానము నాడి మినందరిని మనందరిని ఘనపరిచితే ఊరి నూడి మనడు బెచ్చో సంబరపరితాడు. మరి ఈ మాట క్యాంచని మీరు మనందరికిన మన పిల్లని వాదని వాదని ఆ తరత్కి బెచ్చో మాదిరికరమైన పిల్లగా ఆశీర్వాదంగా మందని పిల్లగా మన పిల్లని పెంచవలితుకు మన పిల్లంకి లోక మందని జ్ఞానం అయ్యో దేవుడి ఇదని జ్ఞానం కావాలే. అందుకనే తల్లురు తప్పిర అత్త మనడు దేవుటగ జ్ఞానం తలుపుకడు పిల్లని పెంచకడు. పిల్లంకి కూడా ఆ జ్ఞాన తిని
ఈదటంతకి మనడి పిల్లంకి కెత్తకడు. మరి ఈ మాటకు మరి మంచి తల్లురు తప్పెరుగా మనడు మందవలే మంచి పిల్లనుగా అందరు పిల్లగిన మందవలించరే. ఈ మాటను ప్రకారంగా నడతకడు దేవుడు మిమ్మల్ని దీవిస్తవలే ఇంజరే. నా మాట ముగిస్తున్నాను.